Hello guys, welcome to H Vlog. কিতা খবর সারা আছইন ভালা? খুব খুশির খবর, আমি বউত খুশি অইছি। আমরার ইকবাল রশিদ ভাই আমার ভিডিওগু আমি আইজ লংলি বস্তি আইয়া সকালে করিয়া 4টার সময় যে সময় ভিডিও আপলোড দিছি, দেওয়ার পরে লগে লগে আমরার ইকবাল রশিদ ভাই, ইকবাল রশিদ ভাই এই ভিডিওগু লগে লগে চাইছইন, চাইয়া 10 মিনিটর ভিতরে আমারে কল করছইন, করিয়া কইছইন, "ভাই, কুনখানো রিলিফ লাগে, আপনে জলদি আউক্কা, আইয়া রিলিফ দেউক্কা।" তে আমি বউত খুশি যেন আমার ভিডিও পাইয়া আমরার ইকবাল রশিদ ভাইয়ে ডবকার থাকি ফোন করছইন, ফোন করি আমারে আনাইছইন, আনাইয়া এখন বর্তমানে তাইন রিলিফ লইয়া আইছইন। কত প্যাকেট আনছো ভাই? ভাই, টোটাল তো আলহামদুলিল্লাহ বউত আছে, বর্তমানে 100 প্যাকেট লইয়া আইছি। আচ্ছা। আমার গাড়িত করি আনছি, গাড়িত করি সকালে 100 প্যাকেট বাটিছি ইনো। আচ্ছা। সকালে নাউকার তুরা ক্রাইসিস আছিল, নাউকাত তেবো তিনখান লাগাইয়া চাইরো বায়দি বাটানি লইছি। আর আপনার নিউজ পাইবার বাদে আমি যে মানষর কমপ্লেন হুনছি, কইছি তো ইতা তো অইতো নায়, তো লগে লগে আমি আবার বার অইছি। আচ্ছা, আচ্ছা। ভাত খাইয়া আর দমলাইছি না। জি। ভাইর ইগুন অত সুন্দর লাগছে, মাত কথা ওলা ভালা লাগছে। আর ইখান আমরার লংলি বস্তি, ইখান আমরার নিজর বস্তি। আর না পারিয়া আমার গাড়ি দি আমি অখন সারা বস্তু ভরিয়া তো একদম বার আপনারা ইনতে দেখতে পাররা, ও ভাইয়ে তান মানে 100 প্যাকেট আনছে। ভাই, কিতা কিতা দিছো? ইতা তো আপনে খুলিয়া দেখইন না। আচ্ছা, বউত বড় বড় প্যাকেট, বউত যথেষ্ট সামান অইবো ইতা, বুঝছইন না নি? পানি 5 লিটার। পানিও 5 লিটার আছে লগে। বউত জিনিস আছে, বিস্কুট, আমুল তামুল, এগু খুলিয়া দেখতাম নি? জি, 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 জি। রাইজ, আপনারা ইনতে দেখতে পাররা, বর্তমানে ভাইয়ে বিস্কুট দিতরা তিন, চাইর, পাঁচ প্যাকেট, আধা লিটার আমুলর যেটা, ওটা দুই প্যাকেট, আধা লিটার না নি? চিনি আছে। চিনি আছে, চারপাত্তি, চিরা আছে। যথেষ্ট জিনিস আছে। একদম পুরা। যথেষ্ট জিনিস আছে ভাই অকলতে, রাইজ দেখতে পাররা আপনারা ইনতে। তো ভাই, বিসমিল্লাহ কইয়া পয়লা এক প্যাকেট আপনে খারাইতে দেউক্কা। হ্যাঁ, পানি আনো লগে। পানি আনো এক প্যাকেট। ও, ওগু ধরো, ওগু ধরো। দেখে, আরো একটা ও ভাই, ওগু পানির লগে দিলাক্কা। পানি, পানি লগে। তো রাইজ, আপনারা দেখতে পাররা ইনো, মানে যথেষ্ট মানষর ইতার প্রয়োজন, গতিকে আমরা আমি আরেক কথা কইতাম, আমরারে আল্লায় বউত পয়সা দিছইন, আর আমরা ইসলাম ধর্ম, আমরার মা বাপে অখান হিকাইছইন, ইসলাম ধর্ম হিকায়। কে যেবলা যত পারো গরিব অকলরে হেল্প করো। আর ই যে পানি অইছে ভাই, বউত বড় পানি অইছে। আর একটা মানে সবে পকেট তনে 100 টেকা অউক, 500 টেকা অউক, 5000 অউক, আমরা হোজাই অঞ্চলর মানুষ কইয়ার, ডবকার মানুষ কইয়ার, আচ্ছা, যমুনামুখ সমষ্টি মানষরে কইয়ার, সব আগুয়াই আও, আর সবে দেও, সবে দেও, আল্লায় আরো দিবো, এক দিবা, 10 দিবো আল্লায়, আলহামদুলিল্লাহ। ঠিক আছে, ধন্যবাদ ভাই, আপনে বউত দিল দরিয়া মানুষ। আর ও দেখো, যথেষ্ট বড় বড় প্যাকেট, আর মানষে এখন বর্তমানে সারারে এক প্যাকেট, এক প্যাকেট দেওয়া অইবো। যতজন মানুষ ইনো, মানে 100 জন মানুষ সিলেক্ট করিয়া দেওয়া অইবো, কিতার লাগি যেলা পাইবো মানুষ এরা পাইবো। আর সকালেও ভাইয়ে বাটিয়া গেছইন, ভাইয়ে বাটিয়া গিয়া এখন মানে ভিডিও দেখার পরে, দেখার লগে লগে তান মনো অখান অইছে, মনো কয় সারা মানষে পাইছইন না, ওটার লাগি ভাইয়ে লগে লগে বিকালে আরো 100 প্যাকেট আনছইন। আর আশা করি আপনারা ইনতে দেখতে পাররা। আর আমরার ইকবাল রশিদ ভাই বউত দিল দরিয়া মানুষ, আমার মনো অয় কিতার লাগি যেমতে ভিডিও দেখছইন, দেখার লগে লগে তাইন আবার আরো 100 প্যাকেট লইয়া আইছইন। গতিকে রাইজ, আপনারা ইনতে দেখতে পাররা, ই যে লংলি বস্তির এরিয়ার যে অঞ্চলর যে পরিস্থিতি, 9 নম্বর ওয়ার্ড ইখান, আমি সকালে ভিডিও করিয়া গেছি একটা। তো আপনারারে আরেকবার দেখাইয়ার, ও দেখো নাওদি ওটা কুটি কুটি ছোট ছোট বাচ্চাইন, ওটারে লইয়া যাইতরা বা পার কররা বা বাড়ি বাড়িয়া নিয়া দিতরা, বুঝছইন না নি? গতিকে রাইজ, আপনারা ইনতে ও দেখতে পাররা, ইনোর মানে অত হালত ভয়ানক, মানে কিতা কইতাম, নাওয়ে আপ ডাউন করা লাগের, বুঝছইন নি রাইজ? গতিকে আপনারা ইনতে ও দেখউক্কা, আর যে যে পারইন আইয়া সাহায্য করউক্কা, সহযোগিতা করউক্কা, ইতা মানষরে কিতার লাগি বউত একবারে যথেষ্ট। হউ যে অঞ্চল দেখরায়, হউ যে বাড়িঘর দেখরায়, ইতা মানুষ তো বাড়িঘরর মানে একবারে হালত নাই, মানে কুন্তা নাই। অখন ইতা মানষে রানতা কিলা, খাইতা কিলা, খানোর অইতা কিতা অইতো, বুঝছইন না নি? গতিকে আশা করি রাইজ, আপনারা ইনতে বেশ বেশ ভিডিওগু শেয়ার করিয়া হর একজনর গেছে পৌঁছাই দিবা, যাতে হর একজনে হর এক জাগাত, খালি আমি লংলি বস্তির কথা কইয়ার না, যত জাগাত ইলা এলাকাত যেরা এরিয়াত মানুষ মানে যথেষ্ট ক্ষতিগ্রস্ত অইছইন, এরারে সহায় সহযোগ করবার লাগি আমি আহ্বান করিয়ার সারারে। আর প্লিজ রাইজ, আপনারা সারায় নমাজ পড়িয়া দোয়া করবা ইতা মানষর লাগি, যাতে যথেষ্ট মানে যত জলদি অয় অত জলদি আল্লায় তারারে রহম করম করতা, আর ইতা বিপদ আপদ থাকি উদ্ধার করতা, বুঝছো না নি? তে আমরার আজহার ভাই আছইন, অনো আইয়া পানি চাইতরা। আজহার ভাই, কিতা কইবা, লংলি বস্তি আইয়া দেখলা যে আপনে যিও? মানষর দুর্দশা চাইয়া বউত খারাপ লাগের, দেখিয়ার অখান। আর সব আইতা হেল্প করতা, ভাইও আইছইন, একজনে হেল্প কররা, সবে আগ বাড়তা, বুঝছো নি কিতা? আর মানষর দুর্দশা চাইয়া তো নিজরও খারাপ লাগের। দেখো না, নৌকা উকা লইয়া মানষর আওয়া যাওয়া কররা, বুর বানাইরা, বুঝছো নি কিতা? আর বউত ভালা লাগছে, বউত ভালা লাগছে আমরার রশিদ ইকবাল ভাইর মানে এই জুয়ো দেখিয়া। তে আশা করি আরো দেখাইমু আপনাইন্তরে। আপনে তো এখন বর্তমানে পাইছইন মনো কয়। জি। কিলা লাগছে আপনার বাড়িঘরর হালত, কিলা ঠিকঠাক আছে নি সারা? জি না, বাড়িঘরর হালত বউত খারাপ, বানপানি আমরার ঘরো বর্তমানে কোমরিমা পানি, আর মানুষ আমরা খুব অসহায় এখন পানির কারণে, হুরুতা উপাস, খোয়া খাদ্যর বউত অসুবিধা। যে ভাইয়ে সহায় করছইন, সহায় করার কারণে হুরুতায় খাইবা। গতিকে আরো যেরা আছইন আরি, খাস করি আমরার মুখা খেয়াল রাখবা, আর অলা সহায় আগ বাড়াইবার লাগি আমরা আশাবাদী। আর এখন বর্তমানে যে আপনে এগুন পাইছইন, পাইয়া খুব খুশ? খুব খুশ ভাই, খুব খুশ। আর আহ্বান রাইজরে আর কুনতা করবায় নি যেন আরো যদি কেউ পারইন? ও, যে আরো যদি কেউ পারইন, তে আমারে না দিয়াও আরো আছইন, অউ এলাকাত বউত দুখবাসী মানুষ আছইন, পানির মাঝে তারারও বালা দেখবা। তারারও বালা দেখবা, পানির মাঝে তারারে দেখবা। হুরুতার আর পারইন না, হুরুতার বিস্কুট উস্কুট, পানি, খাদ্য, ওটা কিছু দেউক্কা। আচ্ছা, ধন্যবাদ ভাই। তে আমরা রশিদ ইকবাল, ইকবাল রশিদ ভাইরে থোড়া জিকার করমু। ভাই, আমি তো ইনো আইছি বা আপনে এখন 100 প্যাকেট একটা দিছইন, প্যাকেজ একটা দিছইন, বহুত যথেষ্ট দিছইন, মানে আমার দেখিয়া ভালা লাগছে। তে আপনে ই বিষয়ে মানে রাইজরে কিতা কইবা? রাইজরে অখান কইতাম চাই মানে, যত পারি আর অত দিয়ার। আর আপনারা শরম করবা না, যদি কেউ দরকার পড়ে আমার নম্বর তো প্রায় মানষে জানইন, আমারে ফোন করবা দিল খুলিয়া, যতখান পারমু সহায় করমু, আর আল্লায় কবুল করতা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ধন্যবাদ, thank you, thank you. আর আশা করি সারা ভিডিও লাগবো, শেয়ার মারি। আসসালামু আলাইকুম, জয় আই অসম।